기독교 한국침례회총회가 다음 달 15일에 계획된 2020 목회자 부부 영적 성장 대회를 반대 여론이 높아서 취소하기로 했습니다. 윤재철 총회장은 코로나19 사태가 여전히 우리에게 많은 어려움을 주고 있는 상황이고 교회들이 힘들어하는 상황에서 성장 대회를 하는 건 무리라면서 지방회와 개교회가 혼란을 겪지 않게 이번 대회를 취소한다고 밝혔습니다. 기심총회는 성장대회를 취소하는 대신에 코로나19 사태의 어려움을 극복하기 위한 목회 세미나를 총회 차원에서 준비하기로 하는 한편 다음 달 30일에는 제108차 특별감사위원회 보고를 위한 임시총회를 열기로 결의했습니다.